ค่าไฟมาแล้ว ไปเอาค่าไฟเลย โอ้โห ยาวเป็นหางว่าวเลยพี่กรณ์ อะไรอ่ะ ต่อได้ ต่อได้ 1012 โอ้ เลื่อนบน ฮะ ใบแจ้งค่าไฟไม่ใช่ใบเสร็จรับเงิน นี่ใบแจ้ง 600 กว่าบาท 600 กว่าบาท สวัสดีครับพี่น้อง มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกร มันหมักไปครับ มื้อนี้ว่าสิไปหาหน่อไม้พี่น้องเบิ่ง ฝน ฝนตก ฝนตกอยู่พุ้น เพิ่นกะ ตั้งเพิ่นกะสิชวนไปหาเก็บเห็ดขม เพิ่นว่าเมื่อวานเขาเจ้าไปหาเก็บเห็ดขมได้ครับ ก็อยากไปอยู่พี่น้องเบิ่ง ฝนพุ้น ตั้งลมตั้งฝน เออ ที่แรกก็สิไปหาหน่อไม้ล่ะ เบิ่งพุ้น ทั้งลมทั้งฝนมาอยู่พุ้น ไปไสบ่ได้เลยพี่น้องมื้อนี้ เมื่อกี้มีทางบ้านอื่นพี่น้อง ขับรถผ่านว่างั้น มีตะกร้าแม่น้ำ มีกระต่าไหมพี่น้อง คาดว่าน่าจะไปเก็บเห็ดนั่นล่ะ ไปได้เสยไอ้ก่อน ฝนตกตก เขาเจ้าขี่รถปิกอัพไปเนาะ นั่งท้ายกระบะ ทางเฮาขับมอไซค์ไปนี่คือสิเปียกบัดยอดเบิด กว่าสิไปฮอดป่าชันแดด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 เบิด ฮะ ใจเย็น ใจนิดนึง มาดูสิ อะไรนี่ แมงจีซอน แมงจีซอนพี่น้อง อันนี้เป็นแมงจีซอนเลย เอาไปนึ่งให้มันสุกแล้วก็เอามาใส่กล่องใส่ตู้เย็นไว้ เวลาบ่มีแนวกินก็เอามาทอดกินครับ นี่ มื้อนี้บ่ได้ไปไสอีหลีพี่น้อง ฝนตกเบิดมื้อ ประมาณถ้วยหนึ่งจานหนึ่งเลย สองกำ เออ นั่นแหละ ใส่เลยนะ เออ ใส่เลย เออ นั่นแหละ ได้หยังกินเนาะ ฮะ กินแต่ข้าวกับอันต้นหอมนะ ไอ้นาคเพิ่นเฮ็ดอิหยังเกาะ แกงอิหยังเกาะนะ แกงผักขี้เหล็ก กำลังต้มอยู่ แกงผักขี้เหล็ก อันนี้กำลังต้มอยู่ มันแต่ได้กินง่ายบ่เลยนะ หัวข้าวต้มนะ โอ้ย ต้มน้ำที่ตอนหลังบ่ได้ บ่ งั้นก็ อากาศหนาวๆ จังสิ เจียนแล้วเขาไปแกงให้ เขาไปเฮ็ดให้ ตกเบิดมื้อเบิดเว็นเอาโลดฝน จะเอาต้มน้ำอยู่ก่อน ฮะ เย็น ตกตก ลมๆ หนาวๆ เห็นบ่ หนาวไปนะ เย็นๆ ได้อยู่ เออ เย็นๆ ข่อยนี่ขี้หนาว ลมๆ ฝนๆ เปียกๆ แน่ เป็นสั่นๆ โลด ขนคิงลุกโลด โอ้ย อันนี้เนาะ มื้อนี้เขาเจ้าพากันไปหาเก็บเห็ดตากฝนเลยนะ ตามอื่นนี่ไปเก็บกัน ไปซับหน่อไม้ทุกวัน ถ้าฝนเซาตกมื้ออื่นเขาว่าเขาสิไป ที่แรกเขาว่าสิไปช่วงบ่ายแหละ มันหังตกเบิดมื้อ มันบ่เซาเลย ตกเบิดมื้อเลย นี่เนาะ แต่มันเซาตกไปโดนนี่ เนาะ ไปจาก ถ้ามื้ออื่นมันบ่ตกก็สิไปหาซับหน่อไม้มาไว้จะกินเด้อ ก่อน ไก่น้อยเขาคั่ว อันนี้เป็นหน่อไม้ที่ไปหาซับมาครับพี่น้อง แล้วก็เอามาแปรรูป เฮ็ดหน่อไม้เคี่ยน เป็นหน่อไม้ไผ่ป่าทั้งนั้นเลยเนาะครับเนาะ บ่มีหน่อไม้บ้านเลยเดี๋ยวนี้ หน่อไม้ป่าอ่อนๆ เอามาเผาแล้วก็เคี่ยนๆๆๆ แล้วก็เอาไปนึ่งให้มันสุก แล้วก็มามัดไว้พี่น้อง เวลาเฮาสิเอามาเฮ็ดแนวกินครับ เอามาหมก เอามาหยัง เอามาแกงสิ เอามากิน เก็บไว้ได้เป็นปีพี่น้อง แต่ว่าก็สิบ่ฮอดปีก็สิเบิดก่อนคือเก่าล่ะ กินดีอยู่ครับ ไปเลย น้ำแห้งไปเลยก่อน น้ำแห้ง ปิดแก๊ส ปิดแก๊สเลย มันสิบกไปแล้ว ไม่ต้อง เสร็จเรียบร้อยครับพี่น้อง แกงผักขี้เหล็ก อันนี้ไอ้นาคลาวแกงครับ เดี๋ยวจะสิตักไปกิน แล้วจะสิไปกินข้าวแล้วพี่น้อง กะขอตัวไปกินข้าวก่อนเด้อครับ เดี๋ยวจั่งค่อยว่ากันคลิปหน้าครับ สำหรับคลิปนี้ก็บ่มีหยังหลายครับพี่น้อง พามาเบิ่งบรรยากาศฝนตก ตั้งแต่เช้าฮอดค่ำ จนว่ามืดตื้อๆ แล้วพี่น้อง มันก็ยังบ่ทันเซาตกอยู่ มื้ออื่น เบิ่งก่อน ถ้ามันเซาตกก็สิไปหาสับหน่อไม้ ถ้ามันบ่เซาตก บางเทื่อก็อาจสิได้ไปเบิ่งเห็ดครับพี่น้อง พาพี่น้องก็ไปหากินข้าวกันนะครับ จั่งค่อยพบกันคลิปหน้าครับ สวัสดีครับ